కట్ట మీద గొట్టి చెట్టు జిల్లేడు గుమ్మ గాలికేమో సోకవట్టే జిల్లేడు గుమ్మ గాలికేమో సోకవట్టే జిల్లేడు గుమ్మ నడుమ పోయే నల్ల పిల్ల జిల్లేడు గుమ్మ నన్ను చూసి కన్ను కొట్టే జిల్లేడు గుమ్మ నన్ను చూసి కన్ను కొట్టే జిల్లేడు గుమ్మ. అందరికీ నమస్తే. అందరు ఎట్లున్నారు? ఇక మేమైతే మంచిగా ఉన్నాం. ఇక లేడికి వచ్చినామంటే ఉస్నాబాద్ దగ్గర ఉన్న గోవర్ధనగిరి. ఈ గోవర్ధనగిరిలా ఈ రాజవ్వ అనే అమ్మ మంచిగా పాటలు పాడుతుందట. మరి ఆమె ఎట్లాంటి పాటలు పాడుతుంది, ఆమె జీవితం ఎట్లా ఉంది అనేది అన్ని విషయాలు అడిగి తెలుసుకుందాం. మంచి మంచి పాటలు కూడా పాడిపించుకుందాం. మరి ఆలస్యం ఎందుకు, అమ్మని పరిచయం చేసుకుందాం. నమస్తే అమ్మ. నమస్తే. ఎట్లున్నావు అమ్మ? బాగున్నా. నువ్వు బాగున్నావు అని తెలవాలంటే ఒక మంచి పాటతో సురువు చేసుకుందాం, తర్వాత మాట్లాడుకుందాం. సువి సువన్నిలాల సువన్ని ఇలాల సువన్ని నేనొక్క పాట పాడంగా పాట పాడి నేను పోటీ అయ్యంగా దంగినమ్మ ధర్మపూరి దండి రాసుళ్ళు కాదే వడ్ల రాసుళ్ళు సేడలంతా పట్టినారు సాగరు కళ్ళు పాపమ్మ పట్టింది బంగారీ గాజము 36 రోకన్లు 3 గుందన్లు 66 రోకన్లు 6 గుందన్లు మర్రి కిందిది రోలు మానడేవాయి తుమ్మ కిందిది రోలు తుమెడేవాయి వడ్లల్ల పోటంటే ఎంత సోదామో వదిన మరదన్లు గూడి వరసడినట్టు బియ్యంల పోటంటే ఎంత సోదామో బిడ్డనే తుక తల్లి ముద్దడినట్టు 36 రోకన్లు 3 గుందన్లు 66 రోకన్లు 6 గుందన్లు కమ్మారి చేసిన కంచుకుందేనా అడ్లోడు చేసిన వన్నెల గజం కమ్మారి చేసిన కంచుకుందేనా సువి సువన్నిలాలో సువన్నిలాల వడ్లల్ల పోటంటే ఎంత సోదమ్మో వదిన మరదన్లు గూడి వరసడినట్టు బియ్యంల పోటంటే ఎంత సోదామో బిడ్డనే తుక తల్లి ముద్దడినట్టు గూత గూతల్ల కోడి గూతల్ల కోడి గూసెనమ్మ మనవోరి గుమ్ముల్ల వీణ ఆటపాటల్ల కోడి పాటల్ల కోడి పాడనమ్మ అవ్వగారి పందిర్లో వీణ కిస్ట రాగల్లు కోరెల్లి మల్లన్న గొర్లగాయంగా గొట్టె చెట్టు కింద నిలబడ్డ గొల్ల అతాని పేరెందో అస్కరాంట్రక్క కులాన కూరుమాట గోత్రాన గొల్ల అంశాన మన ఇంటి అల్లుడే మల్లు దక్షాన మన ఇంటి దేవుడే మల్లు 100 గొర్రెలాగాసి నుచ్చెత్తి పోసి 1000 గొర్రెలాగాసి ఎరువెత్తి పోసి ఇగలు పడ్డ గంజి పాయే మల్లుకు దోమలు పడ్డ గంజి తాగ సొంపాయే అంతల్నే ఆకేత మళ్ళీ తెచ్చే అమ్మలాడ పెట్టి గొర్రెల మర్రేసే కేతాను మనసందు చూసే కేతాను తీసుక సంకలేసుక పైన మల్లన్న కొమరెల్లి దాకా కొంగెట్ల ఒడ్డినావే గొల్లకేతమ్మ నా తల్లి నామాల మళ్ళు చూసి మత కొల్పినాడే మడల దేవిని కొమ్మలు 2 కొమ్మల్ల నిమ్మ పండు కోరెల్లి మల్లు కొమ్మల్ల నిమ్మ పండు కోరెల్లి మల్లన్న గొర్లగాయంగా కోడి బుడ్లు మయ్య నింగొల్లదాన్ని ఎముడాల రాజన్న ఎడ్లగాయంగా ఏటి బిందెలు మయ్య నిలమదాన్ని అయిలోని మల్లన్న హౌలగాయంగా అంగి సల్లలు జయ్య నడిదాన్ని పరతాల మల్లన్న బర్లగాయంగా పాటి బిందెలు మయ్యాని పడుచుదాన్ని భూమి నన్నిచ్చినారు నా తల్లి భూదేవికి బుద్ధెట్లా లేదో రాజంగాని రాజమ్ము నన్నిచ్చినారు రాసన తండ్రికి రందెట్లా లేదో పుయాక పూసినాయి పూలు 2 పుట్నూర్ని మరిపించే బుద్ధులు 2 కాయాక కాసినాయి కాయలు 2 కన్నూర్ని మరిపించే కన్నులు 2 అత్తమ్మ మను దలిసి అందరినీ దలిసి బంతితో 10 మంది బాళ్ళ దలిసి ఎటుకతో ఎడగురిని యారంలా దలిసి 12 గుంజాల పందిరి కింద. చూసిరు కదా, మనమ్మ పాట స్టార్ట్ చేయమంటే చాలు మొత్తం 10 నిమిషాలు పాడింది. అట్లుంటుంది అన్నట్టు. ఊర్లో అంటే జానపదం అంటే ఊరంటే జానపదం. ఇగో వీడ చూస్తేనే అర్థమవుతుంది. ఇప్పట్లో పాటలు పాడమంటే, ఎవరినైనా పాటలు పాడమంటే 2 లైన్లు పాడి ఇప్పటోళ్ళు
యాది లేదు మాకు మర్చిపోయినాం టెన్షన్స్ ఉన్నాయి అది ఇది అని చెప్తారు. కాకపోతే వాళ్ళు ఎట్లా గుర్తుపెట్టుకుంటారో ఎట్లా వాడతారో ఇంత పెద్ద పాటలు అసలు అర్థం కాదు. అమ్మ అసలు ఏం చేస్తుంటారు? వ్యవసాయం చేస్తాము. మా ఆయన నేను ఒక కొడుకు ఒక బిడ్డ వ్యవసాయం చేస్తారు. వ్యవసాయం చేసేది. మీ పేరు ఒకసారి మళ్ళా మనోళ్ళ కోసం. నా పేరు రాజవ్వ. ఒక కొడుకు ఒక బిడ్డ. సరే మరి ఇంకొక మంచి పాట పాడు, తర్వాత మళ్ళీ మాట్లాడుకుందాం. జోసుతోనందా జోసుతోనందా జోపాలకుందా జోసుతోనందా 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 జోపాలకుందా జోసుతోనందా ఎడవాకు నా బిడ్డ ఎడవాకు నా బిడ్డ ఎడవాకు నువ్వు ఎడవాకు నా బిడ్డ ఏడుత్త నిన్నెవలు ఎత్తుకోలేరో ఏడుత్త నిన్నెవలు ఆడవయి నా బిడ్డ అంగి వారేసే ఆడవయి నా బిడ్డ కోగిల గుంటవయి కొమ్మల్ల పెట్టే కోగిల గుంటవయి కొమ్మల్ల పెట్టే కోగిల గుంటవయి ఎన్నాకు ఏడ్చేవు ఎత్తావు గిన్నె ఎన్నాకు ఏడ్చేవు ఏల నవ్వులాగొట్టు మీ మానమా ఏల నవ్వులాగొట్టు పలాకు ఏడ్చేవు పట్టావు గిన్నె పలాకు ఏడ్చేవు పాటి బర్లాగొట్టు మీ మానమా పాటి బర్లాగొట్టు సిలికావే నా తల్లి సిలికావు నువ్వు సిలికావే నా తల్లి శ్రీరాముడు గేటి ఉయ్యాలలుగో శ్రీరాముడు గేటి బాలవే నా తల్లి బాలవే నువ్వు బాలవే నా తల్లి బలరాముడు గేటి ఉయ్యాలలుగో బలరాముడు గేటి. మంచిగా వాడినావు. ఏడ నేర్చుకున్నావు? ఇది అంటే ఇది జోలపాట. ఇక చిన్నపిల్లలు ఏడ్చినప్పుడు జోలపాట పాడతారు కదా, ఆ పాట. ఏడ నేర్చుకున్నావు ఈ పాట? ఇంటికన్నే నేర్చుకున్నా. అంటే ఈ పాటలు పాడడం అనేది ఎట్లా అలవాటు అయింది? మీ ఇంట్లో మీ అమ్మ కానీ మీ నాన్న కానీ అట్లా వాడతారు? ఎవరు వాడరు. చేనులలో చూసుకుంటేనే నేర్చుకున్నాం. నాటేవైన కాడ కలవైన కాడ పాడుకున్నాడు. ఉయ్యాల పాటలు, ఈ కథలు, ఈ చిన్న పదాలు నాటేసుకుంటా వారి కలుసుకుంటా. అంటే కథలు అన్నవి ఇందాక, కథలు కూడా వాడతావు అయితే? ఏంటి, ఒగ్గు కథలా? సరే మరి నీకు వచ్చింది ఒగ్గు కథ. ఇప్పుడు ఏవైనా వాడతావా? ఏది చెప్తే అది వాడతావా ఒగ్గు కథ? బీరప్పది మల్లన్నది వాడతావా? సరే బీరప్పది వాడు మరి ఏదన్నా. తమ్ముడారా తమ్ముడా దాయగల్ల తమ్ముడా సేమగల్ల తమ్ముడా చెట్టు వీనా నువ్వు దొరికినాడురా ఉడుకు పాలు వసిరా ఉగ్గురంగా జాదిన పచ్చి పాలు వసిరా పావురంగా జాదిన సంకనెత్తుకుంటారా సంక కాయే కాసిన భుజం ఎత్తుకుంటారా భుజం కాయే కాసిన ఇవాటిని రోజున నాదాయి తమ్ముడా నవ్వులగొండ పట్నమో పోతనాని అంటవా మాన మామ బిడ్డరా కన్నకామ రాతినో పెళ్లి చేసుకుంటవా అక్కలేని లగ్గమే లెక్కలేకుంటరా నువ్వు చేసుకుంటవా తమ్ముడా దాయగల్ల తమ్ముడా ఎల్లారా నీకురా బుద్ధులెవలు చెప్పిరి జ్ఞానమెవలు చెప్పిరి కొంగుల్లానే పడతారా కొడుకవానుకున్నరా ఓళ్ళేను పడతారా తమ్ముడవానుకున్నరా దాదవానుకున్నరా సాదుకున్న ప్రేమలే లవ్ పెద్ద ఉన్నాయా కన్న బ్రాహ్మ కంటరా సాదుకున్న బ్రాహ్మలే బమాదీరా పాయన సమాధీరా పాయన తమ్ముడా దాయగల్ల తమ్ముడా సేమగల్ల తమ్ముడా. మీ ఇంట్లో మీ ఆయన కూడా మంచిగా కథలు చెప్పని పోతాడంట, నిజమేనా మరి? పట్నాలే పోతాడు. ఆయన దగ్గర నేర్చుకున్నావు అయితే పాట? ఈ పాట మా ఆయనకు రాదు. మల్లన్న పాట వస్తుంది. మల్లన్న పట్నాలే పోతారు. ఆయనకు మల్లన్న కథ వస్తుంది. ఆయనకు వచ్చిన మల్లన్న పాట నీకు ఏదైనా నచ్చా మరి? సరే పాడమ్మా మరి. మా మిల్లు కొట్టించినాడో మల్లయ్య మడలు పొందించినాడే మల్లయ్య ఉడుగులు కొట్టించినాడో మల్లయ్య ఊళ్ళు సాల పొందినాడో మల్లయ్య చిన్నవాడు మల్లయ్యనే మల్లయ్యరా శివలింగదారుడమ్మ మల్లయ్య ఉడుగులు కొట్టించినాడో మల్లయ్య ఊళ్ళు సాల పొందినాడే మల్లయ్య మల్లు పుట్టాక ముందు నాయన 7 ఏళ్ళ ఎద్దడులు ఓ నాయన
ఏడెళ్ళ ఎద్దడులు రామ రామ 12 గంటగరువు రామ రామ నీలమ్మ కుమారుడాట ఓ నాయన నియమంతుడు మల్లు మల్లయ్యరా. ఇది మీ ఆయనకు వస్తుంది. ఈ మల్లన్న కథ మా ఆయన వాడతాడు. మీ ఆయన వాడతాడు. ఇంకేమన్నా బావమరదల పాటలు కొంటె పాటలు ఇంకేమన్నా వచ్చా మరి నీకు? సరే ఒకటి మంచి బావమరదల పాట. కోత కోత మామిళ్ళల్ల కోత మామిడి పండమ్మో మరదల మానికామ కోత మామిడి పండమ్మో మరదల మానికామ కోత మామిడి పండుగైతే కోసి ఒల్లె పెట్టయ్యో బావయ్య బంగారయ్య కోసి ఒల్లె పెట్టయ్యో బావయ్య బంగారయ్య కోసి ఒల్లె పెడతా గాని నీ మొగడేమన్నంటాడే మరదల మానికామ నీ మొగడేమన్నంటాడే మరదల మానికామ మొగని వీణ మనే పొయ్య మొక సూపులు లేవయ్యో బావయ్యో బంగారయ్య మొక సూపులే లేవయ్యో బావయ్యో బంగారయ్య మొక సూపులు లేకపోతే మొకి మోటార్ ఎక్కమ్మో మరదల మానికామ మొకి మోటార్ ఎక్కమ్మో మరదల మానికామ మొకి మోటార్ ఎక్కుతా గాని చేతుల పైకం లేదయ్యో బావయ్యో బంగారయ్య చేతుల పైకం లేదయ్యో బావయ్యో బంగారయ్య చేతుల పైకం లేకపోతే చెవుల కమ్మాలమ్మమ్మో మరదల మానికామ చెవుల కమ్మాలమ్మమ్మో మరదల మానికామ చెవుల కమ్మాలమ్ముతా గాని అవ్వగారి సొమ్మయ్యో బావయ్యో బంగారయ్య తల్లి గారి సొమ్మయ్యో బావయ్యో బంగారయ్య